తెలంగాణలో ఉన్న కళాకారులలో ఒక్కొక్కరు ఒక్కొక్క పాత్ర పోషించారు. అటు జానపదం కానీ ఇటు ఉద్యమాలు కానీ ఇలా చూసుకుంటే చాలామంది కళాకారులు చాలా పాత్రలు పోషించారు. మనకి సూర్యాపేట జిల్లా కోదాడ అనగానే గుర్తుకొచ్చేటువంటి వ్యక్తి నరేష్ అన్న, సింగర్ నరేష్ అన్న. అన్న ఓన్లీ సింగరే కాదు, డాన్సర్, కోలాట మాస్టర్, డప్పిస్ట్ ఇలా ఎన్నో కళా పాత్రలు పోషించారు. ప్రస్తుతం మనతో ఉన్నారు. నమస్తే అన్న. నమస్తే అమ్మా. మీకు ఇట్లా పాటలు పాడాలని అసలు ఎందుకు అనిపించింది, ఇట్లా సింగర్ కావాలని? అయితే అంతకుముందు నేను అంటే నా 10th ఆ టైంలో నేను ప్రజానాట్య మండలి అనే సంఘం ద్వారా ఒక స్వరాజ్యం అని మాకు నా దగ్గరికి వచ్చి, తమ్ముడు నీ దగ్గర టాలెంట్ ఉంది అంటే, డప్పు కొట్టడం చూసి నీ దగ్గర టాలెంట్ ఉంది రారా అని పిలిస్తే పోయినా. ఆ రోజు ఆ కళాకారులు వాళ్ళు పాడడం విన్నాను. విని నేను ఇట్లెందుకు ఉండకూడదు, వీళ్ళు ఇంత అద్భుతంగా పాట పాడుతున్నారు, ఇంత చైతన్యవంతంగా ఒక వివరణ ఇస్తున్నారు, ప్రజల్లోకి ఇంత వేగంగా వెళ్ళిపోతున్నారు, నేను కూడా మా ప్రాంతంలో ఒక 4 పాటలు పాడొచ్చు కదా, ఇట్లా పాట నేర్చుకోవచ్చు కదా అన్న ఆలోచనతోటి పాటని స్టార్ట్ చేయాల్సి వచ్చింది. ఆ రోజు ఒక 4 లైన్లు రాసుకొని పాడిన పాట ఇప్పటికీ నాకు గుర్తే. ఆ పాటతోటి తప్పకుండా గుండెల్లో నరగిలిన బాధ కన్నీరై కారుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది, నోరుండి అడగలేదు కాళ్ళుండి కదలలేను, ఎన్నేళ్ళ దుఃఖాన్నైనా ఎదలోనే దాచుకున్నా, గుండెల్లో నరగిలిన బాధ కన్నీరై కారుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది. అమ్మ ఉన్నంత కాలం ఆకలితో చచ్చింది, అయ్యతనువంత జీతం అప్పు కింద గడిచింది, అమ్మ ఉన్నంత కాలం ఆకలితో చచ్చింది, అయ్యతనువంత జీతం అప్పు కింద గడిచింది, మట్టి గడ్డల మీద తప్పటడుగుల లెక్క చిన్నతనమంత నాది చీకటిలోనే తెల్లారింది, గుండెల్లో నరగిలిన బాధ కన్నీరై కారుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది, కష్టానికి కారకులెవరో తెలుపమని కోరుతుంది. ఈ పాట నాకు బాగా ఎందుకు గుచ్చుకుపోయిందనంటే, నా తల్లిదండ్రులు నేను చిన్నతనంలో నా తల్లిదండ్రి ఉన్నంత స్థితిగతుల్ని నేను కళ్ళారా చూసినోడిని. ఆ రోజు మా అయ్య జీతం చేసింది అయితే నా ముందు పాడని అన్న కూడా ఇదే పాట పాడడం వల్ల నేను ఈ పాటతోనే స్టార్ట్ చేద్దాం అన్నట్టుగా పాట పాడడం జరిగింది. ఆ రోజు నాకు ఇది బాగా గుర్తున్న రోజు ఇది. థ్యాంక్ యూ. మీరు ఎంతవరకు చదువుకున్నారన్న? నేను ఇంటర్మీడియట్ వరకే చదువుకున్నాను. ఏ క్లాస్ నుంచి పాటలు పాడడం స్టార్ట్ చేసిండ్రు? 10th నుంచే? 10th. అంటే మీ ఫ్యామిలీలో మీ మదర్ కానీ ఫాదర్ కానీ పాడేవాళ్ళ? అట్లా ఎవ్వరు లేరు మా ఫ్యామిలీ నుండి. మీరే స్టార్ట్? నేనే. ఓకే. సమాజానికి ఏదన్నా మీరు ఏమన్నా చెప్పాలనుకుంటున్నారా పాట రూపంగా? అనునిత్యం అమ్మాయిలకు జరిగేటువంటి అన్యాయాల మీద కానీ కార్మికుల మీద కానీ ఇలాంటి ఆలోచనల మీద పాట పాడాలనేది ఎక్కువ నాకు ఉండేది. జానపదాలు అయితే తర్వాత పాడతాను. ఇప్పుడు ప్రజెంట్ నాకు అప్పుడు వచ్చిన ఆలోచనల మీద ఒక చిన్న పాట పాడతాను. తర్వాత నేను ఇదేనా మన భారతదేశం, మహనీయులు కలలు గన్న మహోన్నతపు దేశం, ఇదేనా మన భారతదేశం, మహనీయులు కలలు గన్న మహోన్నతపు దేశం, విశ్వవీధిలో అతివను వివస్త్రగా నిలబెట్టి వినోదాలు చూస్తున్న వికృత తనయుల దేశం, ఇదేనా మన భారతదేశం. తల్లిగా చెల్లిగా తనువులో భాగంగా, తల్లిగా చెల్లిగా తనువులో భాగంగా, సృష్టికే మూలంగా శ్రమలోని స్వేదంగా, సృష్టిలో స్వేదంగా శ్రమలోని స్వేదంగా, ఇదేనా
మన భారతదేశం, మహనీయులు కలలు గన్న మహోన్నతపు దేశం. ఈ పాట చాలా నాకు క్వశ్చన్ మార్క్. ఈ పాట మన యువతకి ఇచ్చేటువంటి పాట ఇది నాకు అనిపించి ఇట్లా. ఇప్పుడు చూసుకున్న మన సమాజంలో, ఒకప్పటి సమాజంలో మహిళలు అంటే చిన్న చూపు ఉంటుండే, కానీ ప్రస్తుతం మన సమాజం చాలా అప్డేట్ అయింది. ఇప్పుడున్న మహిళలు హెలికాప్టర్స్ నడుపుతున్నారు, విమానాలు నడుపుతున్నారు, ట్రైన్స్ నడుపుతున్నారు. మహిళలు ఎందులో చూసినా మొదటి స్థానంలోనే ఉన్నారు. అవును, ఎస్, కరెక్ట్. ఇది అయితే దానికి కూడా ఒక సూచిక అంటే అమ్మ ఇంకా ఆడపిల్ల అబల కాదు అనని ఎంతమందో రచయితలు, ఎంతమందో వక్తలు, ఎంతమందో చైతన్యవంతులు, ఎన్నో సంఘాలు, ఎన్నో మహిళా సంఘాలు చెప్తున్నా కూడా ఎక్కడ ఆకతాయిలు ఎక్కడున్నా కూడా నీ ప్రయాణాన్ని ఆపుబాకమ్మా, నువ్వు ఇక్కడతో ఆగలేదు, నువ్వు భర్తలో సగభాగం నువ్వే, ఈ లోకానికి కనువిప్పు నువ్వే, ఈ లోకానికి సృష్టికర్త నువ్వే, నువ్వెక్కడ తగ్గబాక అని చెప్పి కూడా ఒక పాట. ఎక్కడమ్మా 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 నువ్వు లేనిది, ఏమిటి నువ్వు చేయలేనిది, ఏమిటి నువ్వు చేయలేనిది. ఇల్లంతా శుభ్రం చేసి, వంటంతా సిద్ధం చేసి, పిల్లల్ని బడికంపేసి, చాకీలో ఒళ్ళు పులిచిన, ఇల్లంతా శుభ్రం చేసి, వంటంతా సిద్ధం చేసి, పిల్లల్ని బడికంపేసి, చాకిరిలో ఒళ్ళు పులిచిన, సాధించే నీ శ్రీవారికి, సాధించే నీ శ్రీవారికి నీ విలువేంటో తెలియాలి. ఒక్కరోజు నువ్వు బద్దకిస్తివా, ఇల్లంతా గోవిందా, ఎక్కడమ్మా నువ్వు లేనిది, ఏమిటి నువ్వు చేయలేనిది, ఏమిటి నువ్వు చేయలేనిది, ఏమిటి నువ్వు చేయలేనిది. చాలా అర్థం ఉన్న పాట అన్న. నిజంగా ఒక ఆడపిల్ల జీవితంలో నిత్యం జరిగే సంఘటనలు ఇవన్నీ. నిజంగా కూడా ఒక ఆడపిల్ల ఇంట్లో పానం బాలేకుండా ఉంటే ఆ ఇల్లంతా బూజు పెట్టినట్టే ఉంటుంది. ఆడవాళ్ళు లేడీస్ లేకపోతే ఏం లేదు, అసలు కనువిప్పే ఆడదమ్మా. అవునవును. ఇంకొకటి మీరు అన్నట్టుగా కాలేజీ వ్యవస్థ ఈరోజు పట్టణాలలో చూసుకుంటే, అదే హైదరాబాద్లో, ముఖ్యంగా హైదరాబాద్ కొన్ని పట్టణాలలో చూసుకుంటే వరుసలు మార్చడం. నాకు ఫ్రెండ్ అయిందంటే వాడికి చెల్లె అనిపించుకోవటం, వీడు ఇంకోటి మాట్లాడడం, అది ఇంట్లో చెప్పుకోలేని ఆడపిల్లలు ఎంతోమంది ఉన్నారు. అలాంటి అబ్బాయిలకు కూడా ఒక చిన్న పాట చెప్పగలుగుతుంది మీ ద్వారా. అది కూడా నువ్వు మీసాలోడా, నువ్వు మీసాలోడా, నువ్వు మీసాలోడా, కాలేజీల పోరాగాడ, నువ్వు మీసాలోడా, కాలేజీల పోరాగా, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి, కొత్త కొత్త ఊహలల్లో మునిగి తేలుతుండేటోడా, నువ్వు కొత్త కొత్త ఊహలల్లో మునిగి తేలుతుండేటోడా, పరేషాను అయిన తీరు గమనిస్తీవా, నువ్వు మీసాలోడా, కాలేజీల పోరగాడ, నువ్వు మీసాలోడా, కాలేజీల పోరగాడ, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి. పట్నంలో సినిమా చూసి మురిచిపోతీవి తమ్మి, హీరోలా ఉన్నావంటే రెచ్చిపోతీవి తమ్మి, పట్నంలో సినిమా చూసి మురిచిపోతీవి తమ్మి, హీరోలా ఉన్నావంటే రెచ్చిపోతీవి తమ్మి, కాలేజీకి వెళ్ళినాక స్టైలు నువ్వు కొట్టబోతే, కాలేజీకి వెళ్ళినాక స్టైలు నువ్వు కొట్టబోతే, నీ చినిగినట్టి ప్యాంటే నిన్ను ఎక్కిరించేరా, నువ్వు మీసాలోడా, కాలేజీల పోరగాడ, నువ్వు మీసాలోడా, కాలేజీల పోరగాడ, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి, ఊహలాపి ఒక్కసారి ఆలకించరా తమ్మి. పిల్ల నవ్వు చూసి లవ్వు అనుకుంటివి తమ్మి, పిల్ల నవ్వు చూసి లవ్వు అనుకుంటివి తమ్మి, పొద్దు మాపు తిండి మాని ఎంట పడితివి తమ్మి, పొద్దు మాపు తిండి మాని ఎంట పడితివి తమ్మి, ఊళ్ళే తిరిగే పోరాగాళ్ళ లీడర్ అయితివి తమ్మి, ఊళ్ళే తిరిగే పోరాగాళ్ళ లీడర్ అయితివి తమ్మి, నీ కలలన్నీ కలగానే మిగిలిపాయేరా. వీడు దీని ద్వారా
పక్కనోడు ఎవడో మెడ కోసుకుండా నీడు తొడగోసుకోవటం తప్ప రెండోది ఏం లేదమ్మా నాకు తెలిసి ఈ విషయాలలో. రెచ్చిపోయి గంజాయిలకు అలవాటు పడి ఏంటంటే వాడు సినిమాలలో ఏం చేస్తే వీడదే శనగిన పాయింట్లు కొనుక్కోవటమే, అదే జుట్టు వాళ్ళదే వ్యవహారం ఇట్లా అని చెప్పి యువతకు కూడా ఈ పాట ద్వారా చెప్దామనే ఆలోచన అది మీ ద్వారా చెప్పగలిగిన ఈరోజు. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ. ఇట్లా మీరు సామాజిక పాటలే కాకుండా మంచి ఒక ఫోక్ పాట పాడిందన్న మా కోసం. అంటే వాయి వరుస ఉంటే సాటి మాటకే సరస వాడమన్నారు పెద్దలు. అంటే వాళ్ళ ద్వారా నుంచి ఇక్కడికి వచ్చాను నేను ఇప్పుడు. ఓకే. ఎదిగిన పిల్లలకి పెళ్లి చేయక తప్పదు, దాంపత్యం తప్పదు. కానీ ఇందులో కొన్ని భావ మరదలలో సంభాషణ కానీ ఆ అక్క చెల్లెళ్ళల్లో వాళ్ళు చెప్పుకునే బాధలు అంటే యారాళ్ళు అంటాం కదా, వాళ్ళల్లో కూడా దీని ద్వారా ఇట్లా చెప్పగలుగుతా. అందాల నా మగడు భూమికే మొజానేడు, అందాల నా మగడు భూమికే మొజానేడు, వాడు చేసే చేష్టలకు చస్తున్నా నక్కు, ఒక్కదాన్నొక్కదాన్ని ఒడియాల రామ ఉండలేనుండలేను, నేనొక్కదాన్నొక్కదాన్ని ఒడి సందమామ ఉండలేనుండలేను. అందాల నా మగడు భూమికే మొజానేడు, అందాల నా మగడు భూమికే మొజానేడు, వాడు చేసే చేష్టలకు చస్తున్నా నక్కు, ఒక్కదాన్నొక్కదాన్ని ఒడియాల రామ ఉండలేనుండలేను, ఓహో ఒక్కదాన్నొక్కదాన్ని ఒల చందమామ ఉండలేనుండలేను. దువ్వెనేమో నా ఇంట్లా దూసుడేమో దానింట్లా, దువ్వెనేమో నా ఇంట్లా దూసుడేమో దానింట్లా, నా మగడు దానింట్లో కులుకుతుంటడక్కు, ఒక్కదాన్నొక్కదాన్ని ఒడియాల రామ ఉండలేనుండలేను, ఒల ఉండలా ఒక్కదాన్ని ఒల సందమామ ఉండలేనుండలేను. పచ్చి పులుసు నా ఇంట్లా చేపల పులుసు దానింట్లా, పచ్చి పులుసు నా ఇంట్లా చేపల పులుసు నా ఇంట్లా, నా మగడు దానింట్లో కులుకుతుంటడక్కు, ఒక్కదాన్నొక్కదాన్ని ఒడియాల రామ ఉండలేనుండలేను, ఓహో ఒక్కదాన్నొక్కదాన్ని ఒల చందమామ ఉండలేనుండలేను. ఇట్లా చాలా బాగా పాడిరు, చాలా అద్భుతంగా పాడారు. ఇప్పుడు ఇట్లా జానపదాలు ఇదొకటే కాదు, చాలా ఉంటాయి, చాలా డిఫరెంట్గా ఉంటాయి. అత్త కోడలు కావచ్చు, అత్త అల్లుడు కావచ్చు, అత్త మామ కావచ్చు, అట్లా ఇంకే బావమర్దలు కావచ్చు, అట్లా ఇంకేమైనా జానపదాలు మా కోసం పాడండి. ఓకే, తప్పకుండా అమ్మ. పండుగలు వస్తే, పండుగల పబ్బాలు వస్తే నేను ఇప్పుడు మా బామ్మది వచ్చిండు బయటికి పోతే మంది తాగేస్తాను, కానీ ఇంకొకరికేమో పేకాట ఆడుస్తాను, ఇంకొకరేమో కోడి పందాలకి వెళ్తానే ఉంటుంది కదా. అట్లనే ఇంకొక పాట. కొనుగొమ్మలుంగినాయి గోగులే పూసినాయి, కొనుగొమ్మలుంగినాయి గోగులే పూసినాయి, అడస్త జానకి అడస్త జానకే అడస్త జానకి కోడి పందెము వాడి గెలిచస్త జానకి కోడి పందెము, అడస్త జానకి కోడి పందెము వాడి గెలిచొస్త జానకి కోడి పందెము. కొనుగొమ్మలుంగినాయి గోగులే పూసినాయి, కొనుగొమ్మలుంగినాయి గోగులే పూసినాయి, అడస్త జానకి అడస్త జానకే అడస్త జానకి కోడి పందెము వాడి గెలిచొస్త జానకి కోడి పందెము, అడస్త జానకి కోడి పందెము వాడి గెలిచొస్త జానకి కోడి పందెము. ముక్కుకున్న ముక్కు పుల్ల కోడి పందెం పాలాయే, ముక్కుకున్న ముక్కు పుల్ల కోడి పందెం పాలాయే, అడొద్దు మామ అడొద్దు మామ అడొద్దు మామ కోడి పందెము వాడి ఒడొద్దు మామ పాడు పందెము, అడొద్దు మామ కోడి పందెము వాడి ఒడొద్దు మామ పాడు పందెము. లల్లలారే లల్లలారే లల్లారెలా లారె లల్లలారే లల్లారెలా లల్లలారే లల్లలారే లల్లారెలా లారె లల్లలారే లల్లారెలా. నా కాళ్ళకున్న కడియాలు కోడి పందెం పాలాయే, కాళ్ళకున్న కడియాలు కోడి పందెం పాలాయే, అడొద్దు మామ అడొద్దు మామ అడొద్దు మామ కోడి పందెము ఆడి ఓడొద్దు మామ పాడు పందెము, అడొద్దు మామ కోడి పందెము ఆడి ఓడొద్దు మామ పాడు పందెము. చాలా అద్భుతంగా పాడిరన్న. జానపదాలు కూడా మీరు ఇంత బాగా పాడుతున్నారని ఎక్స్పెక్ట్ చేయలేదు. చాలా బాగా పాడారు, అన్ని పాటలు ఎక్సలెంట్గా పాడుతున్నారు, సూపర్ పాడుతున్నారు. ఇప్పుడు మనకి అతి త్వరలో బోనాల పండుగ ఉంది కాబట్టి మా కోసం మంచి బోనాల సాంగ్ ఒకటి మా ప్రేక్షకుల కోసం.
లక్ష్మమ్మ పోచమ్మకు బోనం చేయంగా లక్ష్మమ్మ పోచమ్మకు బోనం చేయంగా బోనం మీదాడింది నాగు బోనం బొట్ల మీదాడింది నాగు బోనం మీదాడింది నాగు బోనం బొట్ల మీదాడింది నాగు లక్ష్మమ్మ పోచమ్మకు బోనం చేయంగా లక్ష్మమ్మ పోచమ్మకు బోనం చేయంగా బోనం మీదాడింది నాగు బోనం బొట్ల మీదాడింది నాగు బోనం మీదాడింది నాగు బోనం బొట్ల మీదాడింది నాగు మా తల్లి దుర్గమ్మకు చీరే చారెలు తెచ్చి మా తల్లి పోచమ్మకు చీరే చారెలు తెచ్చి చీర మీదాడింది నాగు చీర అంచు మీదాడింది నాగు చీర మీదాడింది నాగు చీర అంచు మీదాడింది నాగు మా తల్లి దుర్గమ్మకు పూలు పండ్లు తెచ్చి మా తల్లి దుర్గమ్మకు పూలు పండ్లు తెచ్చి పూల మీదాడింది నాగు పూల అంచు మీదాడింది నాగు పూల మీదాడింది నాగు పూల అంచు మీదాడింది నాగు మా తల్లి దుర్గమ్మకు ముక్కు పుడకను తెచ్చి మా తల్లి దుర్గమ్మకు ముక్కు పుడకను తెచ్చి పడగ మీదాడింది నాగు పడగ అంచు మీదాడింది నాగు పడగ మీదాడింది నాగు పడగ అంచు మీదాడింది నాగు మా తల్లి దుర్గమ్మకు చీరే సారెలు తెచ్చి మా తల్లి అమ్మకు చీరే సారెలు తెచ్చి చీర మీదాడింది నాగు చీర అంచు మీదాడింది నాగు చీర మీదాడింది నాగు చీర అంచు మీదాడింది నాగు అరే ఆహా ఎల్లు ఎల్లవే ఎల్లమ్మ తల్లి ఎల్లు ఎల్లవే ఎల్లమ్మ తల్లి పుట్ట నుండి బయటకెళ్ళవే ఎల్లమ్మ బాయి నుండి బయటకెళ్ళవే ఎల్లమ్మ పుట్ట నుండి బయటకెళ్ళవే ఎల్లమ్మ బాయి నుండి బయటకెళ్ళవే ఎల్లమ్మ ఎల్లు ఎల్లవే ఎల్లమ్మ తల్లి ఎల్లు ఎల్లవే ఎల్లమ్మ తల్లి చలో కంచిలోన కామాక్షి నీవేనమ్మ కంచిలోన కామాక్షి నీవేనమ్మ మధురైలో మీనాక్షి నీవే తల్లి మధురైలో మీనాక్షి నీవే తల్లి సూపర్ పాడిరు అన్న నిజంగా చాలా బాగా పాడిరు బోనాల పాట కానీ అన్ని పాటలు నిజంగా చాలా మంచిగా పాడుతున్నారు చాలా అంటే చాలా బాగా పాడుతున్నారు ఇప్పుడు మా కోసం ఏంటంటే మీరు అన్ని మిడ్లీ లాగా ఉంటాయి కదా అన్ని రీమిక్స్ సాంగ్స్ ఉంటాయి కదా సగం సగం అట్లా మా కోసం ఒక 5 minutes ఏదైనా సాంగ్ పాడతారా తప్పకుండా పాడతా తప్పకుండా పాడతా కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు చిటికెనేలు గోరు శ్రీరంగపురం తేరు తేరులోనే రారా అన్న పేరు తలిచిపోరా చిటికెనేలు గోరు శ్రీరంగపురం తేరు తేరులోనే రారా అన్న పేరు తలిచిపోరా కోలు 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 కోలన్న కాదు మేలు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు మేలు కాదు పిల్ల మెల్లంగా మాటలాడు వస్తుందిరా పోరి వస్తుందిరా జాతరకు బయలెల్లి వస్తుందిరా వస్తుందిరా పోరి వస్తుందిరా జాతరకు బయలెల్లి వస్తుందిరా నన్ను చూసరా కన్ను సై చేసరా నన్ను చూసరా కన్ను సై చేసరా పోరి జాతరలో గలవ మందిరో జాడ చెప్పకుంట జారుకుందిరో పోరి జాతరలో గలవ మందిరో జాడ చెప్పకుంట జారుకుందిరో లచ్చన్న దారిలో ఎర్రకోట అది రంగును రంగేలే రాజుదాట లచ్చన్న దారిలో ఎర్రకోట అది రంగును రంగేలే రాజుదాట పైనున్న మేడలో సుందరాట అందాల బొమ్మ రాజు కూతురాట పైనున్న మేడలో సుందరాట అందాల బొమ్మ రాజు కూతురాట నేను పోతున్నా బయలెల్లి పోతున్నా కత్తి కట్టుకున్నా సంకాన పోతున్నా
పోతున్నా నేను పోతున్నా బయలెళ్ళిపోతున్నా సద్ది కట్టుకున్నా సంకాన పెట్టుకున్నా నిన్నేమన్నానే రంగి రంగమ్మ నిన్నేమన్నానే రంగి రంగమ్మ ఏమన్నానే రంగి రంగమ్మ నిన్నేమన్నానే రంగి రంగమ్మ నాటు వేయమంటినా కోత కోయమంటినా నాటు వేయమంటినా కోత కోయమంటినా వాలు జడ హంస నడక చేతిలోన చెరుకుగడ వాలు జడ హంస నడక చేతిలోన చెరుకుగడ ఏమన్నా నిన్నేమన్నానే రంగి రంగమ్మ నిన్నేమన్నానే రంగి రంగమ్మ ఆహా మరదలు పిల్లో నీ మాటే బంగారమా సోకులాడి నీ సిగ్గు సింగారమా మరదలు పిల్లో నీ మాటే బంగారమా సోకులాడి నీ సిగ్గు సింగారమా నీ తోడుగుంటనే నీ నీడగుంటనే పిల్ల తోడుగుంటనే నీ నీడగుంటనే అత్త కొడుకు అయినోన్ని ఆసరవుతనే పిల్ల మరదలు పిల్లో నీ మాటే బంగారమా సోకులాడి నీ సిగ్గు సింగారమా మరదలు పిల్లో నీ మాటే బంగారమా సోకులాడి నీ సిగ్గు సింగారమా బామ్మర్దే బామ్మర్దే బాగున్నావా నీ అక్కని నాకిస్తానని మాటిస్తీవా బామ్మర్దే బామ్మర్దే బాగున్నావా నీ అక్కని నాకిస్తానని మాటిస్తీవా మాట తప్పిపోతివిరా బామ్మార్ది నేను మంచోన్ని కాదా బే బామ్మార్ది మాట తప్పిపోతివిరా బామ్మార్ది నేను మంచోన్ని కాదా బే బామ్మార్ది మరదాలా మరదాలా ఏ మరదాలా నా ముద్దుల మరదలా మరదాలా నామే నా మరదలా మరదాలా నా ముద్దుల మరదలా మరదాలా నామే నా మరదలా నువ్వు నడుస్తుంటే నా మనసు నువ్వు నడుస్తుంటే నా మనసు నిలువకున్నదే పిల్ల మరదాలా మరదాలా ఏ మరదాలా నా ముద్దుల మరదలా మరదాలా నామే నా మరదలా మరదాలా నా ముద్దుల మరదలా మరదాలా నామే నా మరదలో కటర కట్టర బండి కాడెడ్లా బండి గుంజర గుంజర బండి జోడెడ్లా బండి బండి యాపర పిలగో రాములయ్య నేనస్తర పిలగో రాములయ్య బండి యాపర పిలగో రాములయ్య నేనొస్తర పిలగో రాములయ్య ఇట్లా దుమ్ము దులిపేసిన కోరస్ ఉంటే అసలు ఇట్లా పాడాలంటే ఏమి ఇష్టం నాకు ఇంకా బాగా. ఇంతసేపు మా ప్రేక్షకులందరినీ అలరించినందుకు థ్యాంక్ యూ సో మచ్ అన్న. మా సోషల్ హబ్ తెలుగు ఛానల్ నుంచి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటాం. థ్యాంక్ యూ సో మచ్ అన్న. థ్యాంక్ యూ సో మచ్.